హాయ్ ఫ్రెండ్స్ అందరికీ చిన్న హోమ్ రెమెడీ చెప్తాను. చిన్న పిల్లలకు బాగా యూజ్ అవుతుంది. తమలపాకులు తీసుకోవాలి అండ్ విక్స్ రబ్ ఉంటుంది కదా, అదొకటి తీసుకోవాలి. ఇప్పుడు తమలపాకు తీసుకొని దాని మీద విక్స్ రబ్ చేయాలి. విక్స్ బాగా రుద్దాలి. ఇలా అన్ని 2-3 ఆకులు రుద్దుకోవాలి. విక్స్ రుద్దుకున్న తర్వాత దీనిని చిన్న మంటపై కొంచెం వేడెక్కేలా వేడి చేయాలి. వేడి చేసిన తర్వాత దీన్ని చిన్నపిల్లల నెత్తి పైన ఒకటి పెట్టాలి, ఇక్కడ చెస్ట్ పైన ఒకటి పెట్టాలి. ఇలా పెడితే దగ్గు జలుబు త్వరగా తగ్గిపోతుంది. చిన్నపిల్లలకు బాగా యూజ్ అవుతుంది ఈ ట్రిక్. ఇలా ట్రై చేయండి. హోమ్ రెమెడీ. ఇది చలికాలం కదా, చిన్నపిల్లలకు ఊకే తరచు దగ్గు జలుబు వస్తుంది. ట్రై చేయండి. ప్లీజ్ సబ్స్క్రైబ్. ఈ రెమెడీ చాలా బాగా యూజ్ అవుతుంది. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.